ठीक है दोस्त, की हाल चाल? तो की यार, ये चलता से माने चल बुलाए उन्हें जिंदर बूम फाड़े नहीं तो दे ऐसुन दोस्त आज के एक ना एक नूतन आइडिया से बूम फाड़ा बुझली तो आइडिया चल ना तू हमारे साथ आए ना तू इसको আমি এটা দিয়ে উপরে দিয়ে দুজনে ভাগবো ঠিক আছে দিতে পারবি তো আগুনটা ঠিক আছে তুই ভাই আগুন দিবি ঠিক আছে আমি এটা দিয়ে ফালাবো ঠিক আছে ঠিক আছে তো সাহেব ঠিক আছে চল চল দিয়ে দে কেমন কি আমি এটা উপরে দিয়ে তিনজনে বয়ে থাকবো ঠিক আছে চল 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 যখন আমি এক দুই তিন করি তখনই কিন্তু রাখবো A few moments later. ভাই